ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފާ މިވަނީ ވަރަށް މަތިވެރި ދަރުމަޔާ ޘަވާބުން ފުރިގެންވާ ދުވަސްތަކަކާ. އާދެ، އިންސާނުންނަކީ ކުށް ކުރެވޭ ބައެއްކަމުގަ ވާހިނދު، ފާފަތަކަށް އަރާ ގަނެވޭ ބައެއްކަމުގަ ވާހިނދު، އަޅުގަނޑުމެންނަށް މިވަނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އިންތިހާއަށް ބޭނުންވެފަ. އެ ގޮތުން ﷲ ތަޢާލާ އެކި އެކި ދުވަސްތައް އަނެއްބައި ދުވަސްތަކަށްވުރެ މަތިވެރި ކުރައްވަވާ، މާތް ކުރައްވަވާފައިވޭ. އަދި އެއްބައި މަސްތައް އަނެއްބައި މަސްތަކަށްވުރެ މަތިވެރި ކުރައްވަވާ، މާތް ކުރައްވަވާފައިވޭ. އާދެ، އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތަކެއް ދަރުމަޔާ ޘަވާބު އިތުރުކޮށްދެއްވުމަށްޓަކާ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނާ މިއަދު ބައްދަލުކޮށްފާ މިވަނީ ބަރަކާތްތެރިވެގެންވާ ޙައްޖު މަހުގެ ދުވަސްތަކާ. އާދެ، ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ ދުވަސްތަކަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ގިނަގުނަ ދަރުމަޔާ ޘަވާބުން ފުރިގެންވާ ދުވަސްތަކެއް. އަހަރުގެ ދުވަސްތަކުގެ ތެރެއިން ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ ދުވަސްތަކަކީ ވެސް ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ މި ދުވަސްތައް. އެހެންކަމުން އަޅުގަނޑުމެން މި ދުވަސްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން އެބަޖެހޭ. ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ މަތިވެރިކަމާ ބެހޭ ގޮތުން ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަވާފައި ވަނީ، ما من أيام العمل الصالح فيهن أحب إلى الله منه في هذه الأيام العشر. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު މިކުރައްވަނީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މި 10 ދުވަހަށްވުރެ ވަކިން ބޮޑަށް އެބަހީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަށްވުރެ ވަކިން ބޮޑަށް ހެޔޮ ޢަމަލުތަކަށް އެ އިލާހު ލޯބިވެވޮޑިގެންވާ އެހެން ދުވަސްތަކެއް ނުވެޔޭ. އެހިނދު އަޞްޙާބޭކަލުން ދަންނަވަނީ، قالوا ولا الجهاد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެވެސް ބޮޑަށް ހެއްޔޭ؟ އެހިނދު ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ولا الجهاد في سبيل الله إلا رجل خرج بنفسه وماله ولم يرجع من ذلك بشيء. އެކަލޭގެފާނު ވިދާޅުވަނީ، އާދޭހޭ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެވެސް ބޮޑަށް މި 10 ދުވަހުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކަށް އެ އިލާހު ލޯބިވޮޑިގެން ވެޔޭ. އެހެންނަމަވެސް އެއީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް އެމީހެއްގެ ނަފްސާ މުދަލާގެން ނިކުމެ އެއިން އެއްވެސް އެއްޗަކާގެން އެނބުރި ނާންނަ މީހަކު މެނުވީއޭ. އާދެ، މި ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ މަތިވެރިކަން. އެހެންކަމުން އަޅުގަނޑުމެން އަވަސްވެގަންނަންވީ ހުރިހާ ފަރުޟު އަޅުކަންތައްތައް ފުރިހަމަޔަށް އަދާކުރުމަށްފަހު، ހަމަ އެއާއެކީގަ އަޅުގަނޑު މައްޗަށް ވާ ސުންނަތް އަޅުކަންތައްތައް ވެސް ވީހާވެސް ގިނައިން އަދާ ކުރެވޭތޯ. އާދެ، މި މައްސަރުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު، މި ދުވަސްތަކުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވޭތޯ. އެހެންކަމުން އަވަސްވެގަންނަންވީ މި ދުވަސްތަކުގެ ފައިދާ ހެޔޮ ގޮތުގަ ލިބިގަތުމަށް.